안녕하세요, 루노입니다. 이번에 영어를 쓰면 그냥 영상을 꺼버리겠습니다. 이런 암살 시도가 있는 투명 게임! 아니, 올라가는 거 눌렀죠! 상남자는 또 화면 돌려서 올라가길 해야 돼. 아니야! 나 상남자 아니었어! 아, 진짜 머리 박치! 아, 진짜! 네, 재력이가 아야 아파요. 아니 진짜! 상남자는 그냥 걸어가는 거야. 아니 진짜! 뭐야, 알람 소리가 섞였어. 오케이!